আসসালামু আলাইকুম ভিউয়ার্স, আইজ থাকি 2-3 দিন আগে একটা ভিডিও ছাড়লাম যে বেঙ্গালুর আমরার কটামনির এক ভাই বাইক অ্যাক্সিডেন্টে মারা গেছলা। তে এই ভিডিও ছাড়ার বাদে আমরার ভিডিওত প্রচুর ভিউ আইছে, প্রচুর মানুষে সাহায্য করছইন, বা বেঙ্গালুর যে একটা কমিটি আছে তানতানোর, ও কমিটি থাকিও তাইন আমরারে খুব ধন্যবাদ জানাইছইন যে আপনারা ভিডিওটা করায় আমরার খুব ভালা একটা হেল্প অইছে, বা প্রচুর মানুষে সাহায্য করছইন। গত 2 দিন আগে বেঙ্গালুর থাকিয়া লাশ বাড়িত আনিয়া লাশ মাটি উটি দিলাইছইন আল্লার হুকুম। আমারে বেঙ্গালুর থাকি কিছু ভাইয়াইন্তে আমরারে খুব রিকোয়েস্ট করছইন, কইছইন যে তাইন তাইন একটা ভিডিও পাঠাইয়া দিছইন আমরারে, আপনারা ভিডিও দেখবা, স্ক্রিনো দেখানি অইবো একটু পরে। ও ভিডিওটা আপনারারে দেখাইমু, আপনারা দেখবা। তাইন কইছইন যে আমরা এই যে সাহায্য করায় তান খুব একটা উপকার অইছে। এক ভাইয়ে কইছইন যে ও লাশ লাগাইয়া 41 জন লাশ তাইন পাঠাইয়া আরছইন, কিন্তু ও লাশটা আমরা ভিডিও করার কারণে ভালা একটা সুযোগ সুবিধা পাইছইন যে লাশটা বাড়িত পাঠাইতে সময় তান খুব হেল্প পাইছইন আর কি। ঠিক আছে ভাই, এই আপনারা বহুত হেল্প করছইন, কিতা লাগিয়া দুনিয়াত তো পয়সা করি তো দুনিয়াত মানুষ, মানষে রুজি করবো, আইবো যাইবো, কিন্তু ও যে এক সময় যা আপনারা যে হেল্প করইন, ইটার কুনু তুলনা নাই। যে আমি খুব খুশ অইছি যে আমরার ভাইরে সাহায্য করিয়া আপনারা বাড়িত পাঠাইছইন, আর আমি আপনারারে ধন্যবাদ জানাইয়ার। আর বিশেষ করি আমরারে হখান থাকি কইছইন তাইন তাইন, এই যার অ্যাকাউন্ট দিছলাম যারার, তাইন তাইন আমারে সবসময় যোগাযোগ করছইন যে কত টেকা আর কত টেকা না, কিলা কিতা, আমরারে হিসাব দিবা। তাইন তাইন আজকে আমারে একটা হিসাব দিছইন, এই যে এই লাশ পাঠানির বাদে তাইন তাইন ওরা কালেকশন করছইন বা আমরার ব্যাপারেও কালেকশন অইছে, সব মিলাইয়া লাশ পাঠানির বাদে যে টেকাগুলা রইছলো, আমরারে কইছইন ই টেকাগুলা তান বাবার অ্যাকাউন্টো লাগাই দেওয়া অইছে, কিতার লাগি তান বাড়ি এত সবল নায় এবং কিছু আছে না খরচ উরচ, যে ও টেকা দিয়া খরচ উরচ করতা। গতিকে আমরা সব ভিউয়ার্সরে কইয়ার যে আমরারে এই ভিডিও বানানির পরে আপনারা যে সাপোর্ট করছইন, যে হেল্প করছইন, আমি আপনারে ধন্যবাদ দিয়ার। আর বেঙ্গালুর যারা ভাইয়াইন আছইন, যে এই ভাইরে যে বাড়িত পাঠাইয়া দিছইন, যে আমি আপনারারে ধন্যবাদ দিয়ার। আর আমি আমার মাত অনো শেষ করলাম, আপনারাও ভিডিও দেখইন এখন। আসসালামু আলাইকুম। আর আইজকে আমরা ভিডিও বানাইবার উদ্দেশ্য অইলো যেন বৃহস্পতিবারে রাত্রে আমরার বেঙ্গালুরু একটা অ্যাক্সিডেন্ট অইছিল, যেন নাম সুহেল আহমদ। বৃহস্পতিবারে রাত্রে অ্যাক্সিডেন্ট অইছিল তান, আর শুক্রবারকুর দিনটা রাখি আমরা শনিবারে আমরা তানে ঘরো পাঠাই দিছি। ইনশাল্লাহ তান সারার সহযোগিতায় আমরা বডিটা ঘরো পাঠাইছি, তান মা বাবা দেখছইন, আর শনিবারে তান জানাজা করি ইনশাল্লাহ মাটি দেওয়া অই গেছে। আমরা ভিডিও বানাইবার উদ্দেশ্য অইলো যেন আমরা একটা ভিডিও বানাইয়া দিছিলাম আগে যেন কিছু একটা হেল্পর লাগি। তে আমরা এই ভিডিওটা দিছিলাম বরাক কণ্ঠর মেম্বার যে, যেন তাইন তাইন ইউটিউব চ্যানেল চালাইন, তে তান তানোর তরফ থাকি আমরা ভিডিওটা আপলোড করা অইছে। আর ভিডিও আপলোড করার পরে যেন বহুত কিছু মানষে আমরারে হেল্প করছইন। আমরা হেল্পর কারণে আমরা বডিটা বাড়িত পাঠাইতাম পারছি। তে আমরা সারার যত মানষে হেল্প করছইন, সারারে আমরা দিল থাকি ধন্যবাদ জানাই। আর বরাক কণ্ঠর ভিউয়ার্স আর মেম্বার যত মানষে আমরারে হেল্প করছইন, তান তানরেও আমরা একটা ধন্যবাদ জানাই। আর আরো একটা যেন আমরার কোর বাংলা, বেঙ্গালুর কোর বাংলা একটা আমরার মানে all India found কইয়া আছে, যে ফাউন্ডর নাম অইলো north east welfare child কইয়া, তানোর সভাপতি অইলা বিলাল আহমদ ভাই আমরার। তে সারা সম্পূর্ণ জিম্মা আমরার ও গ্রুপে নিছলা, বডি নিয়া পোস্টমর্টম করা থাকি লইয়া, সারা বাড়িত পাঠানি লইয়া, টিকিট করা থাকি লইয়া, সব কিছু তান তানরে জিম্মা দেওয়া অইছিল। তে যে কালেকশন অইছে, ও কালেকশন থাকি আমরা কিছু একটা ও ফাউন্ডো আমরা হেল্প করছি। আর এরপরেও একটা কিছু অ্যামাউন্ট আমরার গেছে আইছে, যেন অ্যামাউন্টটা আমরা তান বাবার অ্যাকাউন্টো ট্রান্সফার করমু। আমরার যে ফাউন্ড আছে, আমরা ফাউন্ডর মেম্বারে সারায় আমরা একটা ডিসাইড নিছি। আর আমরার লগে আছইন যেন যে ছেলে সুহেল আহমদ মারা গেছলা, তান আপন চাচা আমরার সামনে, আমরার চাচা ও আছইন সামনে, ও তান গেছে আমরা সব কিছু দেওয়া অইছে, ও তান চাচায় কিছু একটা কইবা আপনারে। আসসালামু আলাইকুম। এই ঘটনার পরে যেটা ভিডিও আপলোড অইছিল বরাক কণ্ঠর, তারপরে থেকে এত মানষে ফলো করছইন এই জিনিসটা, এত কল, মানে জিনিসটা বা বডিটা বাড়িত পাঠাইতরা নি আপনারা, কতখান সাহায্য করা লাগে, সব মানষে সাহায্য করছইন। কেউ মানে এইলা বাকি রইছইন না। আমার মনে লয় যে কল করিয়া মানে জানছইন যে এটা, যে বডিটা বাড়িত পাঠানি অইছে নি, কিলা অইছে ঘটনা। সবরে একটা ধন্যবাদ জানাইয়ার এই হেল্প করার জন্য। শুক্রিয়া। আর বিশেষ করি কইয়ার, ইলা কিছু সংগঠন আছে, মনে করো বেঙ্গালুর, মুম্বাই, চেন্নাই, ইলা কয়েক জাগাত বাইরা বাইরা সংগঠন আছে। আমরার কিছু বরাক ভ্যালির ভাইয়াইন আছইন, আসামর ভাইয়াইন আছইন, একটা সংগঠন বানাইয়া চলতরা। এই সংগঠন আপনারা সব সময় যোগাযোগ রাখবা। এই সংগঠনর লাগি আপনারা সব সময় মিলিয়া থাকবা। কিতার লাগি আজকে বিপদ আপদ আছে, বুঝছইন নি? আর আরেকখান কথা আমি কইয়ার, যত ভাইয়াইন্তে এই ফুড ডেলিভারি কইন, যেন বাইক দি নিয়া ডেলিভারি দেওয়া, আপনারা বাইক চালাইতে সময় একটু কন্ট্রোলে চালাইবা, একটু দেখিয়া বুঝি হুনিয়া চালাইবা। কিতা লাগি, আপনারা বাইক উঠতে সময় খেয়াল করবা যে আমার বাড়িত আমার মা, বাপ, ভাই আছইন, বুঝছইন নি? গতিকে আপনারা ওটা হুশ করি চালাইবা বাইক। কিতা লাগি, আজকে যদি আপনার একটা দুর্ঘটনা ঘটি যায়, তে আপনে তো মরি যাইবা, এটা কিচ্ছু না, যে আপনার বাড়ির যে যারা, এরা কিতা করবো দেখো, অউ যে ভাই মরছইন, তান বাবার মনখানে কিতা কর, তান মার মনখানে কিতা কর, এরা কিরকম শান্তি অইতো। আপনারা সারা দোয়া করবা যে এরার মা বাবার লাগি যে আল্লায় তানরে একটা শান্তি দিতা, বুঝছইন নি? আর অউ কইয়া আমি আমার মাত শেষ করলাম। আসসালামু আলাইকুম।